యుద్ధమేమి జరగలే, సుమోలేమి అస్సలే గదలే. చిటికెలోల చిన్న నవ్వుతో పచ్చ జెండా చూపించినావే. మేడం ఎలిజబెత్ నీ రేంజ్ అయినా, తాడు బొంగరం లేని ఆవారా నేనే అయినా. మాసుగాడి మనసుకే ఓటేసావే, బంగ్లా నుండి బస్తీకి ఫ్లైట్ వేసావే. తీను మారు చిన్నోడిని డీజే స్టెప్పులు ఆడిస్తివే. నసీబు బాడున్నోడిని నవాబు చేసేస్తివే. అతిలోక సుందరివి నువ్వు, ఆఫ్టర్ ఆల్ ఓ టపోరి నేను. గూగుల్ మ్యాప్ పై నీ గుండెకు చేరిస్తివే. అరరే ఇచ్చేసావే, ఇల్లు నాకు ఇచ్చేసావే. మిర్చి బజ్జీ లాంటి లైఫ్ లో నువ్వు ఆనియన్ వేసావే. అర్రే గుచ్చేసావే, లవ్వు టాటు గుచ్చేసావే. మస్తు మస్తు బిర్యానీలో నింబు చెక్కై హల్చల్ చేసావే. చిట్టి నా బుల్బుల్ చిట్టి, చిట్టి నా చుల్బుల్ చిట్టి, నా రెండు బుగ్గలు పట్టి ముద్దులు పెట్టావే. చిట్టి నా జిల్ జిల్ చిట్టి, చిట్టి నా రెడ్ బుల్ చిట్టి, నా ఫేసు